জাত গরম রে। ইয়া, ইতা গরম আমার বাপর দুঃখে যাচ্ছি না। বাড়িত বইতে পারছি না, চালার তলে বুঝা গেছে আগুন উঠি গেছে। গাছর তলে শান্তি নাই। কুনবা যাইতাম, কিতা করতাম, কারেন্ট কত দিবে, কারেন্ট আয় না। কিতা করতাম দি। কিতা করতা? আচ্ছা, আর কারেন্ট নাই দুনিয়াত। ই দুনিয়াত কারেন্ট মানে উঠি গেছে না কিতা? কারেন্ট মুঠেও আয় না। গরমর যন্ত্রণায় বাড়িত থাকতে পারছি না আমরা। আমিও বা বারোই আইছি, গরমর জ্বালায় ঘরো টিকতে পারি না। আচ্ছা, তোমার বাড়িত অলা গরম নি? ও, কারেন্ট নাই। আমি বাড়িত আর বইবার কুদরত অইছে না, ক্ষমতা অইছে না। বাক্কা কয়দিন অই গেছে কারেন্ট নাই, তা আমি গরমে টিকতে পারি না, তোমার ধারো বই। বহ, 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 বহ। মানে বাতাস আছে না নাকি? ও তো বাক্কা বাতাস আছে, বহ। ও, বই রে। পিঠি মনে আমার কুলো ছুটি গেছে, খালি গরমে। দেখো, দেখো। ই, তুমি পানিত বুড়িয়া কতদিন বও গিয়া? তা সরকারে যে কিতা করছে, কারেন্ট ইতা মুঠেও আয় না, কিতা। ও, কারেন্ট, আজকু কারেন্ট রোগা যায়, চলো। কারেন্ট গিয়া দেখা লাগবে এখন। চলো। আর জানে জানে না। চলো, চলো। ছুটি এমনি কুলো ছুটি গরমে খালি। খুঁটি বুলাই দিতাম। এই, আর তুমি আইবায় নি? আর আমার দরকার নাই, কারেন্টর দরকার নাই। কুটুম ঘর গিয়ালে তুমি কারেন্ট আইতায় নি? আমার দরকার নাই, কারেন্টর আমার দরকার নাই। এগুলা নি আইবো নি? আরে কইছে না, আমার তো শক্তি, চিকন আলীর শক্তি কিতা খেলতো। আরে গো মানুষ যদি অইতো, তো কাম করি দিলাম মনে মনে হয়। এই লড়ের, লড়ের, গরুর কছার লাখান গাড়িয়া থইছে না ভাই সাব। লড়ের গিয়ে। একজন মানুষ দাঁড় খাসা যদি খাইতাম, তে কাম করি দিলাম মানে গরুর কছার লাখান মারিয়া থইছে। ই খুদির কিতা করো রে? ওই আর ওগু উলাইতাম, তুলা আমার সাথে ওইয়া। কিতার লাগি উলাইতাম? আমার অন্ত বাড়িত তো কারেন্ট নাই, ঝামেলা করে। কুটুম কাজ আইয়া গেছেন, ফ্যান চলে না বাড়িত। এক বেমনে কারেন্ট গেল, খালি বাতাস দিবার আগে কারেন্ট যায়। ও খুঁটিত ধরিয়া টানলে কিতা কাটে দিব? না, না, ওগু উলাই হয়, তোমার কারেন্টর দরকার নাই। যাও, ওর বাবা বাড়িত করলা কুটুম রইছে না, ফোন করিয়া আনসাম কুটুম, এখন কুটুম যাই যাই কারেন্ট নাই করিয়া। ইটা গরুর কছার লাখান মারছেন বাতাস। তে তো তুমি ঘটনাটা তুমি করছো। আমি করছি না, গরুর কছার লাখান ইটা মারিয়া থই দিছইন, তো ওই তো লড়ের গিয়ে। ইটা লড়লে কিতা ওকে কারেন্ট গেছে, কিন্তু তুমি এক কাম করো, অফিসো ফোন মারো। তোমার নম্বর আছে? হ্যাঁ? তোমার নম্বর আছে? ও, আমিও তো আইছি, ও দুঃখে ফোন মারতাম। আমি আর কইছিলাম আজ উলাইতাম মারো। ফোন মারি। মারো। বুঝাইছো না? হ্যালো। হ্যালো। হ্যাঁ। ও ভাই, কারেন্ট কুরেন্ট নাই, আর বেটা, এই হয়, আমি বাইরে গেলাম, বললাম, যাই, অফিসর কান্দা বায় যাই, গিয়া মাত কইম। এখন আইলাম, আর বেটা দেখি কারেন্ট খুঁটি উলাই ফেলাইতে। তোমার ইটা ফোন তো, ফোন তো, আমি ইটা ফোন সোন বুঝি না। আর মানুষ কি তাহলে আউরি আউরি বেজাল করে? মাতে, মাতে, মাতি। হ্যালো। আউরি আনতে খালি মাতে। তোমরা লাইনো বেজাল নি? ইয়ো করো, ইটা ছুটাইতে পারতাম না, 3 দিন অইয়া আরছে, ও যে তুফান দেয়, ইটা কোনো দরিয়া রাখিলে উনি বেটায়। ও কারেন্টর তারও তা লামাও লামাইয়া সবর গলাতে হোগেছা বান্ধিয়া লটিয়া মরি যাও, আমি কিতা করতাম? আর যেটা পারো তোমরা করিলিও। ইটা পারা যাইতো না, ইটা কারেন্ট রাখা যায় না, আমরা ধরিয়া রাখতাম। বাতাস আইলে বাতাস বন্ধ করিও, কারেন্ট আইবো। রাখো। তো কামো লাগবো নি, 2200-2300 টেকা আই যায় যেন বিল, কারেন্টর বিল। এই চালান আইলে আমি বান্ধিয়া থইমু। কারেন্টর খুঁটির লগে বান্ধিয়া থইমু, ভাই, খুঁটি উলাইতাম না। ও থাই গেলে বান্ধিয়া থইমু। খুঁটির লগে থইতায় নি? খুঁটির লগে বান্ধিয়া না থইমু, এখন বড় বড় মাতে। বড় বড় মাতে। ও, বড় বড় মাতের ওয়্যার বলে ছিড়ি দিতাম। কথা কই দিতাম, মানে কেস করতো, আগে তারে আমি বান্ধিয়া থইমু, কথা করছে। I লাইনম্যানরে ফোন করিয়া নি। হয়, ও বান্ধিয়া থই দিতাম। আর কোনো লাইন নাই। ফোন রাখি দেই, এখন কিতা করতাম? বাদ দাও। বাদ দাও। করতাম না। আর ফোন লাগে না। বাহ, ফোন করছেন, কিন্তু তারা দিন বেতাল করেন, কিন্তু লাগিয়া মরেন, যে বিহুদি আমরা বাচ্চা এক চক্কর দেখি আই। আমি নাই রে, আমি নু এখন মাতি দিছি তারে খুশা মারিয়া। মাতি দিলে কি তুই জানতে পারছি না? কত বেচারা রাইত হইয়ালে, ও ভাই লাইন ছিড়ি গেছে, ও ভাই লাইন ছিড়ি গেছে, আমার মাথায় কাম করছে না। ইটা তো তুফানে ছিড়িব। ইতারে কইছি কিতা, তার লকটাইয়া ফাঁসি লাগি মরি দিতা। তখন যাওয়ার বাদে ইতা ফিট আনাম চালবানি। তখন যদি মরি যান, বাদে নু আমরা বিহুদি দিমু। তুমি গিয়া আগুয়া তারে জেলা পারো বুঝ দিয়া। ইতারে পারা যাইতো না। আমি গেলে কি আতাই লিবা আমারে? কিচ্ছু করতে না, আমি আছি। চলো। এখন ওই যে গরমর দিন, কারেন্ট নাই। বেটাইন বেটিন ওর তারপরে ঘুম লাগে না। আমিও যে এখন মাতি দিছি না, মাথা গরম আসলো। যাবার বাদে আমার ফিটে যাও, তুমি গিয়া জেলা পাইলে পাইলে তারে বুঝ দিয়া আইও যাও। আচ্ছা, বাদ দাও, আমি যাই। বাবা, তুমি তাই ফোন করছিলায়? ওই, ওই। কিতা হইছে? ওই তো কিতা, ইনো ছাগল আর গরু বেপারিত লাগছিল। কইলাম ইনো কারেন্টর খুঁটি। ইরে, অত গরম গরম মাথা কিতা লাগি? ফোন করলা বালা, মুখে ওখানে এই গরু ছাগল মাথা। গরম মাতের নি। কইন কারেন্টর খুঁটি তার বুলে গলা খাইয়া মরি যা। মানুষ মরতা নি। হে কইছে। ওটা মাত হইতে পারে। হে কইছে। তুমি ছাগল করতা না কিতা? ওই, ওই। মাততে তোরা গলা মিশাইয়া মাতিও। আস্তে। ওয়ার বয়ার গলাত, ইটা কারেন্টর ইচ্ছা আমি গলাত লাগাইতাম। আমি কইছি নি? কে কইছে? তোমার লগর কে অফিসো, আমি অফিসো ফোন ফোন দিছো, আর মানে তুমি অফিসো, তুমি এখন অফিসো গিয়া আমি মাতি মুই ইটা ওলা অফিসো গিয়া আর নাই তুমি এখন। অফিস থাকি আইলে কিতা হইছে? হ্যাঁ। আর একজনে ফোনো মাতি আমার কইছে, লাগছে, আমি পারছি না তারে আনতে। কারেন্ট বিয়ালকুর ভিতরে আইবো নি? কারেন্টর বা ইটা ঠিক নাই, ইটা তুফান তাফান দিছে, তার বার ছিড়ছে, ইটা খালি তুমার তান ইনো নায়। কারেন্ট, রাইত তুফান দিছে না। কারেন্ট সাইডো আমরা চেষ্টা করি কারেন্ট দিবার লাগিয়া। চিল্লাইয়া কোনো লাভ নাই। আমরা ফার্মু, আমরা চেষ্টা করি। তোলা বুঝাইয়া কইতা না। বুঝাইয়া কইতা, চুপচাপ দেখাইয়া লাভ আছে। আউরি করকে না, না। ঠিক আছে, 5 দিন যাইতো। আচ্ছা, আচ্ছা। বিয়ালে আইবো কারেন্ট। আচ্ছা। চিন্তা থাকো। বিয়ালে না। আমি কইলাম, আইজ তুমার তান কারেন্টর তার দি তুমার তান বান্ধি দিতাম কারেন্ট। আবার তো, আবার তো। আমরা সমান নাই তো। বিয়ালে তুমি আইয়া, চলো, আইও, আর চিল্লাই লাভ নাই। বিয়ালে যাও। বিয়ালে খাওয়া দিব। তাও তুমি যাও, আমরা যাবা আছে। আও। দেখছো নি? কইছি না নি? গুলানি ধরলে সব অই। হয়। জাম বলে গিয়ে উঠে না।